హాయ్ హలో నమస్తే అండి. ఈరోజు మన ఛానల్లో ఒక సరికొత్త వీడియోని మీకు ప్రజెంట్ చేస్తున్నాను. ఇది రైతులకు చాలా ఉపయోగకరంగా ఉంటుంది. మరి మనం పనికిరాని వస్తువులతో పిట్టెలు బర్డ్స్ మనం వేసిన పంట గింజల్ని మొక్కజొన్న కానీ జొన్న కానీ గింజల్ని తిని మనకు కొంచెం నష్టపరిచే అవకాశం ఉంటుంది కదా. అప్పుడు మనం మనుషులను పెట్టుకుంటుంటాం. ఒక 300 నుంచి 350 రూపాయలు కూలి ఇచ్చి ఒక నెల వరకు మనం ఒక మనిషిని కావాలి పిట్టెలకు పెట్టాల్సి ఉంటుంది. అది అవసరం లేకుండా ఇటువంటి పరికరాలు ఒక 4-5 మన చేను చుట్టూ పెట్టినామంటే మనము దాదాపు 9,000 దాకా సేవ్ చేసుకోవచ్చు. అది ఎట్లా అంటే మనం ఈ పరికరాన్ని ఒక్క పైసా కూడా ఖర్చు పెట్టకుండా మనం పనికిరాని వస్తువులతోనే ఈ పరికరాన్ని తయారు చేసుకోవచ్చు. మీరు చూస్తున్నారు అక్కడ ఒక ప్లాస్టిక్ బాటిల్ వాటర్ బాటిల్ ఉంది. ప్లాస్టిక్ వాటర్ బాటిల్ని ఒక ఫ్యాన్ లాగా రెక్కలు అలా కట్ చేసి పెట్టుకొని దాన్ని కింద మనం చైన్స్ పెట్టినాం. ఆ చైన్లు కింద అల్యూమినియానికి సంబంధించిన అల్యూమినియం కాకుండా స్టెయిన్లెస్ స్టీల్ కానీ ఏదైనా ఐరన్ కానీ పెడితే ఇంకా సౌండ్ ఎక్కువ వస్తుందండి. నేను ఫస్ట్ ఈ పరికరం చేసేటప్పుడు ఆ సౌండ్ను అంత ఎక్స్పెక్ట్ చేయలేదు, కానీ బాగుంది, చాలా ఉపయోగపడింది. నేను 100% దీన్ని యూజ్ చేసుకున్నాను. మీరు కూడా ఈ పరికరాన్ని మీరు అందుబాటులో ఉన్నటువంటి వస్తువులతో ఈ విధంగా తయారు చేసుకుంటే చాలా ఉపయోగకరంగా ఉంటుంది. చూడండి, అల్యూమినియం ఇక ఆ చెక్క ఆ కర్ర కూడా పనికిరాని ఒక కర్రని నేను అలా యూజ్ చేసుకున్నాను. ఈ పరికరాలను చేను చుట్టూ పెట్టి గాలి వచ్చే దిశలు మారుస్తూ ఒక్కొక్క పరికరం ఒకేలా పెట్టకుండా కొద్దిగా దిశ మారుస్తూ పెట్టామంటే గాలి డైరెక్షన్ మారినా కూడా ఒకటి కాకపోయినా ఒకరైనా తిరుగుతూ ఉంటుంటాయి. శబ్దానికి పిట్టెలు అక్కడ నిలబడకుండా వెళ్ళిపోతాయి. అప్పుడు దాదాపు మనం మన పంటని సేవ్ చేసుకోవచ్చు. ఈ ఒక్క పరికరమే కాకుండా ఇంకో పరికరాన్ని కూడా తయారు చేసుకోవచ్చు. చూడండి, మీరు చూస్తున్నారు ఎలా తిరుగుతుందో. అక్కడ వచ్చే శబ్దానికి ఈ పరికరం అంత ఎఫెక్టివ్గా లేదని మరి ఇంకో పరికరాన్ని కూడా నేను కనిపిస్తాను. నెక్స్ట్ దీనిలోనే కంటిన్యూ అవుతుంది ఆ వీడియో. దయచేసి చివరి వరకు తప్పక చూడండి ఈ వీడియోని. మీకు నచ్చితే ఒక లైక్ కొట్టండి. సబ్స్క్రైబ్ అయ్యి గంట సింబల్ని మీరు యాక్టివేట్ చేసినారంటే నేను చేసే ప్రతి టెక్నికల్ వీడియో మీకు ఫస్ట్ మీకే చేరుతుంది నోటిఫికేషన్ రూపంలో. ఇప్పుడు నెక్స్ట్ వచ్చే పరికరం ఇది చాలా ఎఫెక్టివ్గా ఉంటుందండి. ఇది రెండు మనం పొలంలో పెట్టినట్లయితే మనం చాలా వరకు మన పంటని సేవ్ చేసుకోవచ్చు. 100%. ఈ పరికరాన్ని కూడా నేను ప్రతి ఒక్కటి పనికిరాని వస్తువులతో చైను, తాంబానం అంటే అది స్టెయిన్లెస్ స్టీల్ ప్లేటు అన్నీ మన ఇంట్లో పనికిరాని వస్తువులతోనే తయారు చేసినటువంటి ఒక పరికరం అండి. ఆ పీయూసీ పైపులు, ఆ ఫ్యాన్ రెక్కలు, పెడలో అది ఒక బేరింగ్ ఒకటి నేను కొన్నాను. మిగతావన్నీ పనికిరాని వస్తువులతోనే తయారు చేశాను. మీరు కూడా మీ యొక్క క్రియేటివిటీని ఏమన్నా ఉంటే కూడా నాకు డిస్క్రిప్షన్లో మీరు నాకు కొన్ని కామెంట్ రూపంలో పంపించవచ్చు. మీరు దయచేసి తప్పకుండా లైక్ చేసి నాకు సపోర్ట్ ఉంటుంది, ఎఫెక్టివ్గా ఉంటుంది. నేను ఇంకా మరింత ఉత్సాహంతో నేను ఇంకా సరికొత్త వీడియోలు మీకు చేసి చూపించగలను. దయచేసి చివరి వరకు చూడండి. ఇది మరి మనం ఇందాక దగ్గర నుంచి చూసినప్పుడు సౌండ్ ఎక్కువ వచ్చిందని అనుకుంటున్నాం. అది కాదండి. ఇప్పుడు నేను మీకు చాలా దూరంలో ఉన్నాను. పరికరం మనం చాలా దూరంలో ఉన్నాము. జూమ్ ఇన్లో నేను వీడియో తీసినాను. మరి శబ్దం నేను జూమ్ అవుట్ చేసినప్పుడు మీరు ఎంత దూరం వరకు శబ్దం వినపడుతుందో మీరు తెలుసుకోగలరు. కానీ ఈ పరికరం చాలా ఎఫెక్టివ్ ఉందండి. నేనైతే చాలా ఉపయోగించుకున్నాను. నేను చాలా వరకు మనీ కూడా సేవ్ చేసుకున్నాను. చూడండి, మీరు చూస్తున్నారు ఇలా గాలి ఎంత స్పీడ్గా వస్తే అంత స్పీడ్గా ఫ్యాన్ తిరగడం మీరు గమనిస్తున్నారు. నేను జూమ్ అవుట్ చేశాను. ఇప్పుడు ఎంత దూరంలో ఉన్నాను చూడండి, మీరు గమనించండి. ఇక్కడి దాకా ఆ సౌండ్ వినపడతా ఉంది. చూడండి, గమనించండి. అంత దూరంలో నుంచి నేను వీడియో కవర్ చేశానండి. అక్కడి దాకా శబ్దం వినపడతా ఉంది. చాలా ఎఫెక్టివ్గా ఉందండి. చూడండి, స్పీడ్గా తిరగడం గమనిస్తున్నాను.
థ్యాంక్స్ ఫర్ వాచింగ్ అండి. ఇంత దూరంలో కూడా మనకు బాగా వినపడుతుంది. నెక్స్ట్ మరి సరికొత్త వీడియోతో మేము ముందుంటాను. బాయ్ బాయ్.